أشهد أن لا إله إلا الله. ދުވަހަށް ހާއްސަކޮށްގެން ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި އަހަރުގެ ދަނޑުވެރިން ދުވަހުގެ މި ހާއްސަ ޕްރޮގްރާމް އަޅުން މި ހާއްސަކޮށްލަނީ ޝަވިޔަނި އަތޮޅު ގޮއިދޫއަށް. ގޮއިދޫއަކީ ޝަވިޔަނި އަތޮޅުގަވެސް ދަނޑުވެރިކަމުގަ ވަރަށް މަޝްހޫރު ރަށެއް. ހާއްސަކޮށް ޒަމާނީ ދަނޑުވެރިކަމަށް ބެލިކަމުގަ ވީނަމަވެސް، ގޮއިދޫއަކީ ނަމޫނާ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. ގޮއިދޫގެ ދަނޑުވެރިން ޒަމާނީ ދަނޑުވެރިކަމަކަށް މިކުރާ ދަތުރުގަ މިކުރަމުންގެންދާ މަސައްކަތްތަކާ، ދަނޑުވެރިންގެ އެކި ތަޖުރިބާތައް އަދި ދަނޑުވެރިންނަށް މި ހޯދާދޭ ފުރުސަތުތައް ހޯދުމަށްޓަކާ މި ކައުންސިލުން ކުރަމުންގެންދާ މަސައްކަތްތައް ވެސް އަޅުމެންގެ މި ހާއްސަ ޕްރޮގްރާމްގަ ބަލާލާނަން. ރާއްޖޭގެ މި ދަނޑުވެރިކަމުގެ ދާއިރާ މި ދަނީ ޒަމާނީ ދަނޑުވެރިކަމަކާ ދިމާލަށް މި މިސްރާބު ޖަހާ މަސައްކަތް ކުރަމުން ދާއިރުގަ، މިހާރު ހަމަ ގްރީން ހައުސްގަ މި ދަނޑުވެރިކަން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވެމުން މިދަނީ. ކުރީގަ މި ދަނޑުވެރިކަން ކުރަމުން އައި ގޮތް ކުޑަކޮށް ފަސްގަނޑުގަ މި ގަސް އިންދާ މި ވަރަށް ބުރަ މަސައްކަތެއް އެބަ ކުރެވިގެންދޭ. ފުރަތަމަ ކަމަކަށް ހަމަ މި އެއިރުގެ ދަނޑުވެރިކަން ކުޑަކޮށް ކިޔާދީފަ. ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ ބިމުގަ ކުރާ ދަނޑުވެރިކަން މި ކުރީ. އިނގޭތަ؟ ބިމުގަ ދަނޑުވެރިކަން ކުރާއިރުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ފުރަތަމަ ބިން ސާފު ކުރުމާ ހިސާބުން ފެށިގެން ވެސް ނިމެންދެން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އިނގޭތަ؟ ފުރަތަމަ ބިން ސާފުކޮށްފަ އޭގެ ފަހުގަ ދެން އެ ވަޅު ހަދާ އިންދާ އަދި ވަރަށް ގިނަ މަރުހަލާތައް ކަޑަތުކޮށްފަ އަޅުގަނޑުމެން އެއްޗެއް ލިބޭ ހިސާބަށް، އެއްޗެއް ވިއްކާ ހިސާބަށް މި އަންނަނީ ދޯ. އަންނައިރުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ވެސް ކުރިމަތިވޭ ބިމުގަ ހައްދާއިރުގަ. އެ ތަފާތު ބަލިތައް ވެސް އަށަގަތުމުގެ ފުރުސަތު އޮވޭ. ފަންގަސް ބަލިތަކާ އެއްޗިހި ހަމަ މުލަށް ޖެހޭ ބަލިތަކާ އެކަހަލަ ގިނަ ކަންތައްތަކެއް ބިމުގަ ހެއްދީމަ ދިމާވޭ. އަދި އޭގެ އިތުރުން އިންސެކްޓްގެ އުނދަގޫ ވަރަށް ބޮޑު. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން ވެސް ތަފާތު އެކި ބާވަތުގެ ކާޅު، ކަނބިލި ކަހަލަ، މި ކަހަލަ އެކި މީދާ ކަހަލަ، އެކަހަލަ އެއްޗީގެ ސަބަބުން ވެސް ވަރަށް ބޮޑެތި އުނދަގޫތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން އެ އުފައްދާ ތަކެތި ހިމާޔަތް ކުރުމަށްޓަކާ ކުރަން ޖެހޭ. އިނގޭތޯ؟ ބޭސް ލުމާ، އަދި އޭގެ އިތުރުން ކާޅު އެއްޗިހިން ސަލާމަތް ކުރުމަށްޓަކާ ރައްކާތެރި ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ބައިވަރު މަސައްކަތްތައް ކުރަން ޖެހޭ. އެހެންނަމަވެސް، އެއާ ޚިލާފަށް މިހާރު ޒަމާނީ ދަނޑުވެރިކަމަކަށް އަންނައިރުގަ ވަރަށް ގިނަ ލުއި ފަސޭހަތައް އެބަހުރި. އަދި މި ޒަމާނީ ދަނޑުވެރިކަމަށް ބަލާއިރުގަ މީގަ ވަރަށް ގިނަ ފަސޭހަތައް އެބަހުރި. އިނގޭތޯ؟ އެކަމަކީ އަޅުގަނޑުމެން ދަނޑުވެރިކަން ކުރާއިރުގަ އަޅުގަނޑުމެން ބޭގު ނޫނިޔާ ޕޮޓުގަ މި ނޫނިޔާ ފެނުގަ ދަނޑުވެރިކަން މި ކުރަނީ. ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ޚަރަދު ކުޑަކޮށް އެބަ ދަނޑުވެރިކަން ކުރެވޭ. ބިމުގަ ކުރާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ފެނުގެ ޒަރީއާއިން ދޭ ދިޔާ އެކި ބާވަތް ބާވަތުގެ ކާނާ އެއްޗިހި އެ ވަރަށް ބޮޑު ބައެއް ވޭސްޓް ވެގެން ދަނީ. މިސާލަކަށް ގަހަށް ނުނެގި ވޭސްޓް ވެގެން ދަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ޕޮޓުގަ ނުވަތަ ބޭގުގަ މި އިންދާގެން މި ހައްދާއިރުގަ އަޅުގަނޑުމެން އެ ދޭ ކާނާކޮޅު ބަރާބަރަށް ގަހަށް ލިބި ޚަރަދު ވަރަށް ބޮޑުތަނުން ވެސް ކުޑަވޭ. އާދެ، މި ދެން ވަރަށް ބޮޑު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ހުވަފެނެއް އަޅުގަނޑުމެން ޒަމާނީ ދަނޑުވެރިކަމަކަށް ދިޔުން. އިނގޭތޯ؟ ދެން އެގޮތުން އެކި ކަހަލަ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ފަހިވެފަ މިއޮތީ. ދެން އެންމެ ބޮޑު އެއްކަމަކީ، މި ޒަމާނީ ދަނޑުވެރިކަމަކަށް ދިޔުމުގެ އެންމެ ބޮޑު އެއްކަމަކީ ވަގުތަށް ސަލާމަތްވެފަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ޚަރަދު ވަރަށް ބޮޑުތަނުން ލުއިވެގެން ދިޔުން، ވަރަށް ބޮޑުތަނުން ކުޑަވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން ބިމުގަ ކުރާ ކަމަށް ވަންޏާ ވަރަށް ގިނަ ތަފާތު އެކި ކަހަލަ ބާވަތް ބާވަތުގެ ކާނާ ބިމަށް އަޅާގެން އަޅުގަނޑުމެން މި ކުރަންޖެހެނީ. އޭގެ ބަދަލުގަ މިހާރު ވަރަށް ފަސޭހަކޮށް ދެވޭ ހުރިހާ މާއްދާތައް އެކުލެވޭ ދިޔާ ފާޓިލައިޒާތައް އެބަހުރި ބައިވަރު. ހަޑި ނުވެ ރީތިކޮށް ހަމަ ކޯޓް ފަޓުލޫނުގަ ހުރެގެން ވެސް ކުރެވޭ ކަހަލަ ދަނޑުވެރިކަމެއް ޒަމާނީ މި ދަނޑުވެރިކަމަކީ. އަދި އާމްދަނީގެ ގޮތުގަ ބަލާއިރުނަމަ، ވަރަށް ރަނގަޅު އާމްދަނީއެއް ލިބޭ މަސައްކަތެއް ހަގީގަތަށް ބަލާ ދަނޑުވެރިކަމަކީ. އެ ރަނގަޅު ގޮތުގަ ކުރެވިއްޖިއްޔާ ދެއްތޯ؟ އެމަ ހަމަ އަނެއްހެން ބުނާނަމަ، އާމްދަނީ ހޯދުމަށްޓަކާ ކުރަން އެންމެ ރަނގަޅު އެއް މަސައްކަތް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން މި ދަނޑުވެރިކަމަކީ. އަދި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ރަށު ކައުންސިލުން ވަރަށް ބޮޑެތި އެހީތެރިކަން މިކަމަށް އެބަ ފޯރުކޮށްދޭ އަޅުގަނޑުމެން ދަނޑުވެރިންނަށް. އެގޮތުން ގިނަ ޓްރޭނިން ޕްރޮގްރާމްތައް މިރަށުގަ ހިންގާފި. ހުރިހާ ބާވަތެއްގެ ދަނޑުވެރިކަމުގެ ހުރިހާ ބާވަތެއްގެ ޓްރޭނިން ޕްރޮގްރާމްތައް ހިންގާފި. އޭގެ އިތުރުން ތަފާތު ޕްރޮޖެކްޓްތައް ރަށަށް ގެނައުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދޭ. އަދި އޭގެ އިތުރުން ދަނޑުވެރިންނާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައް ދަނޑުވެރިންނަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދޭ. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެކި ކަހަލަ ފާޓިލައިޒާތަކާ، ތަފާތު އެއްޗިހި ހޯދުމަށްޓަކާ ކައުންސިލުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދޭ. ހިލޭ އެހީގެ ގޮތުގަ ވެސް އެބަ ފޯރުކޮށްދޭ. އަދި ވަރަށް ހަމަ އުޖާލާ އިނގޭތޯ. ދެން، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ހުވަފެނެއް މި ޒަމާނީ ދަނޑުވެރިކަމުގެ ތެރޭގަ މި މަސައްކަތް ކުރުން. ވެރިކަން ކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ. މިތާ ހަމަ އެންމެ ޒުވާން ދުވަސްވަރުން ފެށިގެން ހަމަ މިހާތަނަށް ޖެހެންދެން ވެސް ހަމަ އެކި މަރުހަލާތަކުގަ އެކި ގޮތްގޮތަށް އެކި ފެންވަރުގަ ހަމަ ދަނޑުވެރިކަން ކުރުމުގެ މަސައްކަތް އެއިރެއްގަ އޮންނަ ހާލަތަކާ ގުޅޭ ގޮތަށް އެއިރެއްގެ އެނެކެތި ކަންތައްތައް ތަންދިނުން ގޮތަކުން ހަމަ އެ މީހަކަށް ހެއްދުނު އެއްޗެއް ހަމަ އަޅުގަނޑުމެން ވެސް ހެއްދުނު އެއްޗެއް އެކި ބާވަތްތައް ހަމަ ހައްދަން އިރާދަކުރެއްވިއްޔާ. އޭރު އަޅުގަނޑުމެން ދަނޑުވެރިކަން ކުރީ އަތުން އަނެއް ކުރަޔަށް ފެން އަޅައިގެން ފެން ވަޅުން، ފެން ކުރަޔަށް ފެން އަޅައިގެން މުޅި ދަނޑުގަ ގަސް އިންދާ ހުންނަ ގަސްތަކަށް ހުރިހާ ކަރާވެލާ ބަށި ގަސްތަކަށް ވިޔަސް އިންދާފަ ހުންނަ ހުރިހާ އެއްޗަކަށް ހަމަ އަތުން އުފުލައިގެން ދާނީ ކުރަޔަށް ފެން އަޅައިގެން ހަމަ އޭރުގަ ދަނޑުވެރިކަން ކޮށް އުޅުނީ. މިހާރު ވަރަށް ބޮޑުތަން ތަފާތު އޭރާ މިހާރާ ބަލާފަ. މިހާރު ހުންނަނީ ހަމަ މުޅި ދަނޑަށް ފެން ވައިރު ކުރެވި، މޯޓަރު ލާ، ކަރަންޓު ލާ، މުޅި ދަނޑަށް ފެން ވައިރު ކުރެވި ހަމަ އެ ދިމާލަކުން ހަމަ އިސްކުރު ދޫކޮށްލައިގެން މުޅި ދަނޑަށް ބޭނުން ގޮތަކަށް ހަމަ ބޭނުން ދިމާލަކަށް ހަމަ ފެން ޖަހާލެވޭ ގޮތަށް ވަރަށް ފަސޭހަ ކުރިއަށް ބަލާފަ މިހާރު. އަޅުގަނޑުމެންނަކީ މި ގްރީން ހައުސްގަ އަނެކެތި އެއްޗިހި ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތު 2 އަހަރުގެ ޓްރޭނިން ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ދަނޑުވެރިއެއް އަޅުގަނޑަކީ ވެސް. ދެން ހަމަ ހާސް ބައި ތަފާތު ވަރަށް ފަސޭހަ. ދެން އަނެއްކާ އެހާ ރީތިކޮށް ތިބެގެން ދަނޑުވެރިކަން ކުރެވޭ ވަރަށް ފަސޭހަ، ނަތީޖާ ވެސް ވަރަށް ރަނގަޅު. ދެން އަސްލު އަނެކެތި ވަރަށް ރީތިކޮށް ތިބެގެން ހަމަ ދަނޑުވެރިކަން ކޮށްލެވޭ. އަސްލު ހަމަ ބިމާ ގްރީން ހައުސްއާ ވަރަށް ތަފާތު ހަމަ ދަނޑުވެރިކަން ކުރަން. ވަރަށް ފަސޭހަ ހަމަ ގްރީން ހައުސްގަ ދަނޑުވެރިކަން ކުރަން. އެންމެ ބޮޑު ތަފާތަކަށްވީ އަޅުގަނޑުމެންނަށް ހަމަ ދެބައިގަ ވެސް އެންމެ ބޮޑު ތަފާތަކަށްވީ ބިންމަތީގަ ދަނޑުވެރިކަން ކުރަންޏާ ކާނާޔާ ބޭހާ ކުރަންޖެހޭ މަސައްކަތާ ވެސް ޑަބަލް ބޮޑު، ހަރަދު ވެސް ބޮޑު، މަސައްކަތް ވެސް ބޮޑު. އެކަމު ގްރީން ހައުސްގަ އަޅުގަނޑުމެން ތަޖުރިބާ ކުރި ކުރުމުގަ ވަރަށް ފަސޭހަ، ކާނާ ވެސް އެ ވޭސްޓްވާ ބައި ވެސް ވަރަށް ކުޑަ. ދެން ވަރަށް މަދު އެތިކޮޅަކުން ގިނަ ދުވަހު ބޭނުން ކުރެވިފަ، އޭގެ ކޮލިޓީއާ އޭގެ ފެންވަރާ ރަހައަށް ވެސް ވަރަށް ވަރަށް ތަފާތު. ހަމަ ވަރަށް ފަސޭހަ ގްރީން ހައުސްގަ ހެއްދުމާ މި ބިންމަތީގަ އަސްލު މާ އުނދަގޫ. ވަރަށް ހިތްހަމަޖެހޭ. އަޅުގަނޑުމެން ހަމަ ހައިރާންވީ އެ މެލަން އެއްޗިހީގަ ވެސް އެ ލާ ރަހަ އަސްލު އަޅުގަނޑުމެން ހަމަ އަތުން ކޮށާލައިގެން މިލްކް ޝޭކް ހަދާލައިގެން ބޯލީމަ އެ ލާ ރަހައިގެ ހިތްހަމަޖެހުން އަޅުގަނޑަށް ވަރަށް އިހްސާސް ކުރެވުނު. ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ފައްކާ. އަޅުގަނޑުމެން އަމިއްލައަށް އެއްޗިހި ހައްދައިގެން އަޅުގަނޑުމެން އޮންނާނެ، އަޅުގަނޑުމެން އަމިއްލަ އެއްޗިހި ހެއްދީމަ އޭގެން އަޅުގަނޑުމެން އެ ބޭސްތަކާ، ކެމިކަލް ބޭސްތަކާ އަޅުގަނޑުމެން ދުވަސް ހަމަވެފަތޯ. އެ ހުރިހާ އެއްޗެއްގެ އެއްވެސް ކަހަލަ ނުތަނަވަސްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ. އަޅުގަނޑުމެން އަމިއްލައަށް ހައްދާ އެއްޗިހިގެން އަޅުގަނޑުމެން ބޭނުން ކުރީމަކާއި. ދައްތަ ބުނަން ބޭނުންވާ އެއްޗަކީ ރާއްޖޭގެ ހުރިހާ ދަނޑުވެރިންނަށް ވެސް އެބޭފުޅަކަށް ކުރެވުނު ގޮތަކަށް ކުރެވުނު ތަނެއްގެ އެބައެއްގެ ބިން އެއް ގޮތަކަށް އެބަޔަކަށް ހެއްދުނު އެއްޗެއް ހައްދާށޭ. އަޅުގަނޑުމެން އަމިއްލައަށް ބޭނުން ކުރާ އެންމެ ކުޑަ ބިނުން ފަތްކޮޅެއް ނަމަވެސް އަމިއްލައަށް ހައްދާލާށޭ. ރާއްޖޭން ބޭރުން މި އެކްސްޕޯޓް ކުރެވޭ އެއްޗިހި އަނެއް ތަރުކާރީ އެހެން މޭވާތަކަށް ބޭނުން ކުރާ ހުރިހާ އެއްޗިހި ބޭރުން އެތެރެވޭ ކުރެވޭ ވަރު މަދުކޮށް އަޅުގަނޑުމެން އަމިއްލައަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭ މަސައްކަތް ކުރަމާ ހިނގާށޭ ހުރިހާ ދަނޑުވެރިންނަށް ބުނެލަން އޮތީ. އެތޯ މި ދަނޑުގެ މި ރޫޓިން ކިހިނެއްތޯ މި މަސައްކަތް؟ ދަނޑުގެ މަސައްކަތް އާންމުކޮށް މި ކުރާ ގޮތަކީ، ފުރަތަމަ އަޅުގަނޑު އައިސް މި ބަލަނީ ދަނޑުތެރޭގެ ޕެސްޓު ކިހާވަރަކަށް އުޅޭތޯ ބަލާލުމަށްޓަކާ ބޭނުންކުރާ މި ޔެލޯ މި ސްޓިކާ މީގެ ތިރަސް ލައިފަ ހުންނަނީ. ދަނޑުވެރިކަމުގަ ބޭނުންކުރާ މޮނިޓަރސް ގޮތްގޮތުގަ ވެސް ބޭނުންކުރާ އެއްޗެއް. މީތި ބަލާލުމަށްފަހު ދެން ދަނޑުގެ އެކި ސަރަހައްދުތަކުގަ ހުރި މި ނޫކުލަޔާ ރީނދޫކުލަޔާ މި ހުންނަ މި ދޭތިން މި ބަލާލާފަ ޕެސްޓު ހުރިވަރު ދެނެގަނެފަ. އެއަށްފަހު ދެން ހެނދުނުގެ ގަހަށް ނާސްތާ، އަޅުގަނޑުމެން ދިވެހިން ކިޔަނީ ކާންދިނުން ނުވަތަ މި ކާނާ އެޅުން. އުގެ މަސައްކަތް ދެން މި ކުރަން އުޅެނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު މި ބޭނުން މި ކުރަނީ ސޮލިއުޝަން، އޭބީ ސޮލިއުޝަން. އޭބީ ސޮލިއުޝަންގެ އަޅުގަނޑު މި ބޭނުން ކުރަނީ ޕްރައިމް ގްރޯ. އޭގެ ނަމަކަށް މި ކިޔަނީ ވެޖިޓަބަލްސް ފްރޫޓްސް. މި ރާއްޖޭން ލިބެން ހުންނަ އެއްޗެއް މި ޕްރައިމް ގްރޯ ކިޔާ އޭބީ ސޮލިއުޝަން. އިނގޭތޯ؟ މި އޭބީ ސޮލިއުޝަންގަ މި އަޅުގަނޑު މި ސްޓޮކް ސޮލިއުޝަން ހަދާފަ. އިނގޭތޯ؟ މި ސްޓޮކް ސޮލިއުޝަން އަނެއް މި ބީ، މި ސްޓޮކް ސޮލިއުޝަން އޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ދޭތި މިކްސް ކުރުމާ އަޅުގަނޑުގެ ޕީއެޗް ލެވަލްއާ އަދި ފެނުގެ އީސީ ލެވަލް ބެލުމަށްފަހު އަޅުގަނޑު ގަހަށް މި ދެނީ. ކިހިނެއްތޯ މި ގަހަށް މި ޖެހޭ އެކި ބަލިތައް ތަހުލީލު ކުރުމުގެ މަސައްކަތް ކިހިނެއްތޯ މި ވަނީ؟ މިހާރު އަނެއް އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި މޮނިޓަރ ކުރުމަށްފަހު ދެން އަޅުގަނޑު މީތި އިތުރަށް މިވަގުތު މިއަދު ކޮންމެ ގެނެވުނު ބޮޑުވާ، ދެން އަޅުގަނޑު ކިޔާ ބޮޑުވާ ބިއްލޫރި. ބޮޑުވާ ބިއްލޫރި ނޫނަސް އާންމުކޮށް އެކަން އަޅުގަނޑު މިހާ ދުވަސް ވީމަ، އާންމުކޮށް މިރުހަށް ޖެހޭ ބަލިތައް އެނގޭ. އެހެންވީމަ ކިރިޔާސް ބަލާ ފެނިލީމަ އެތެރެ އަޅުގަނޑު ވަރަށް ސާފު. ދެން އެންމެ އުނދަގޫވާނެ މައިޓް ހޯދަން. ތްރިޕްސް ކަހަލަ އެއްޗެއް ނުވަތަ ވައިޓް ފްލައި ކަހަލަ އެއްޗެއް، ފަތްކޫޑި ކަހަލަ ދިވެހިން ކިޔާ އޭގެ އެއްޗެއް އިނިއްޔާމު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑު ފެންނާނެ. އެކަމަކު މިވަގުތު އަޅުގަނޑަށް މޮނިޓަރ ކުރެވިއްޖެ މައިޓް ކޮންމެސް ވަރަކަށް ފެނިއްޖެ ކަމަށް. މިރުސް ހައްދާ މީހަކަށް ހަމަ އެންމެ ބުއްދިވެރި ގޮތަކީ މިރުސް ފްލާވަރިން ސްޓޭޖުގަ ކެމިކަލް ޔޫސް ކުރުމަކީ އެ މަތިވެރި ދަށްވާ ކަމެއް އޭގެ ޒާތުގަ. އިނގޭތޯ؟ ދެން ޕޮލިނޭޝަންއަށް ވެސް ބައިވަރު މައްސަލަތައް ޖެހޭނެ. އެހެންވީމަ އެއާ އެއްކޮށް އުޅެމުން އަޅުގަނޑުމެންނަށް އުޅެން ދަސްވެއްޖިއްޔާ ވަރަށް ފައިދާ ކުރާނެ. ދެން މި ގަސްތަކަށް ބޭސް އެޅުން ކިހިނެއް މި އިންނަނީ މި ހަމަ؟ ކާނާ ދެއްތޯ؟ އާދެ. ކާނާ މި ދެނީ، އަޅުގަނޑު މިހާރު މި ދެނީ ދުވާލަކު، މިހާރު މިހިރަ އަޅުގަނޑު މި 3G ކަޓިން ހަދާފަ ހުރީމަ، މިހާރު ކޮންމެ ދުވަހަކު މިއަކަށް ކާކަށް ނުދެމޭ. އެހެންނަމަވެސް އަޅުގަނޑު މިވަގުތު މިހާރު ގަސްތައް ފެނުނީމަ އަޅުގަނޑަށް އެބަ އެނގޭ ނިއުޓްރިޝަންގެ ތެރެއިން ބައެއް ކަންތައްތައް އެބަ ޑިފިޝެންސީ ދައްކާކަން، ދޯ އުނިވާކަން އެބަ ދައްކާކަން. އެހެންވީމަ އަޅުގަނޑު މި ހަފްތާގަ ބޭނުން ކުރާ ކޮންމެ ދުވަހަކު އެއްފަހަރު، ކޮންމެ ދުވަހަކު އެއްފަހަރު. އެހެން ނޫނީ ދެ ދުވަހުން އެއްދުވަހު އަޅުގަނޑު މި ބޭނުން ކުރަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު މި ބޭނުން ކުރަނީ އަނެއް ބަޔޯ ކާނާގެ ގޮތުގަ އަނެއް މެކްސިކޯ. އެހެން މިހާރު އަޅުގަނޑު މި އުޅެނީ ފުރަތަމަ ފެނުގެ އީސީ އަޅުގަނޑުމެން ބޭފުޅުންނަށް ވެސް އަދި ބެލުންތެރިންނަށް ވެސް އަޅުގަނޑުގެ ދަނޑުގެ ވަޅުގަ މި ހުންނަ ފެނުގެ އީސީ ދައްކާލަން އެބަ ޖެހޭ. މީ ވަރަށް މުހިއްމު ކަމެއް މި ދަނޑުވެރިޔާ މީޓަރުތައް ގެންގުޅުމަކީ. ދެން އަޅުގަނޑު އޭގެ އިތުރުން މަސައްކަތްކޮށް ނިންމާފަ ތަންކޮޅެއް އިރުގެ އަލިކަން އިތުރު އިތުރުވީމަ އަޅުގަނޑު އެބަ ބަލަން ތަނުގެ ޓެމްޕަރޭޗަރ އިނގޭތޯ. ދެން މިހާރު އަޅުގަނޑުގެ މީޓަރުން މި ދައްކާ ގޮތުން ވެއްޖިއްޔާމު އަޅުގަނޑުގެ ވަޅުފެނުގަ މިހިރީ އީސީ 0.53ގަ. އޭގެ މާނަޔަކީ އަނެއް ދެވަރަކަށް އީސީގަ މައްޗޭ. މި ފެނުގަ އެބަހުއްޓޭ ކޮންމެސް ކަހަލަ މައުދަންތަކެއް. އަޅުގަނޑުމެން އެ މައުދަންއަކީ ކޯޗެއްކަން ނޭނގޭތީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވީ. ދެން މި ފެނުގެ އަޅުގަނޑުގެ ވަޅުގެ ފެނުގެ މިއަދުގެ ރޭޓަކަށް މިއުޅެނީ 8.2ގަ. ގަހަށް ފެން މި ލެވަލްގަ ދޭ ކަމުގަ ވަންޏާ، މި އީސީގަ އަދި މި ޕީއެޗްގަ ދޭ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން އަޅާ ކާނާ ނުވަތަ މީގަ ހުންނަ ސްލޯ ރިލީޒް ފަޓިލައިޒާސް މައުދަންތައް ގަހަކަށް ނަގާދިނުމުގެ ފުރުސަތެއް ނޯންނާނެ. ޕީއެޗް އަޅުގަނޑުމެން މިރުސް ހައްދާ ކަމުގަ ވަންޏާ 7.0، މަތިވެގެން 7.0، އެސިޑިކް ވެގެން 7.0 ބެހެއްޓީމަ މިރުހަށް އެއީ އެންމެ ރަނގަޅު ވަރަކީ. އިނގޭތޯ؟ މިހާ ލޯބިން ކަން ކޮށްގެން ގަސްވެސް ނަތީޖާ ދޭނެ. މާނަޔަކީ ފަރުވާ ކުޑަކޮށް ވުމަކުން ނަތީޖާއެއް ނުލިބޭނެޔޭ. މިހާރު ފަސްގަނޑުގަ ދަނޑުވެރިކަން ކުރުމަކީ މުޅިން އެހެން ތިއަރީއެއް. ދެން ތި ވިދާޅުވަން އުޅޭ މިސާލަކަށް ހައިޑްރޯޕޯނިކް ފެނުގަ ގަސް ހެއްދުމަކީ މުޅިން އެހެން ތިއަރީއެއް. އެހެންނަމަވެސް، ދޭއްޗަށް ބަލާއިރުގަ، ހައިޑްރޯޕޯނިކް ސިސްޓަމަކީ އެއީ އޭގެ ޒާތުގަ ހުރިހާ ޝަރުތުތަކެއް ހަމަކުރެވިގެން ހިނގާ ކަމަކަށް ވީމަ ނަތީޖާ ރަނގަޅުވާނެ. ދެން ފަސްގަނޑުގަ ވީމާ އަޅުގަނޑުމެންގެ ފަސްގަނޑަކީ އެލްކަލައިން ފަސްގަނޑެއްވެފަ، ފެން ހިނދުމާ، ފެން ހަރުލުމާ، ޗަކަވުމާ، މި ހުރިހާ ކަންކަމަކާ ބައްޔާ ގުޅިގެން އުނދަގޫތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް، އަނެއް އަޅުގަނޑުމެންގެ ފަސްގަނޑު ބޭނުން ކޮށްގެން އުފައްދަން ޖެހޭ މުހިއްމު ބައިވަތްތައް އެބަ ހުރޭ. އެހެންވީމަ ފަސްގަނޑުގަ ދަނޑުވެރިކަން ކުރާ ބައެއް ދަނޑުވެރިކަމުގަ ބޭނުން ކުރާ ހައްދާ ތަކެތިން ފަސްގަނޑު ވަރަށް މުހިއްމު. ދޫކޮށްލާކަށް ނެތް. ފަސްގަނޑު ހެޔޮގޮތުގަ ބޭނުން ކުރީމަ އަޅުގަނޑުމެންގެ ފަސްގަނޑަކީ ހަމަ ރަނގަޅު ފަސްގަނޑެއް. ގްރީން ހައުސްއަކީ ޒަމާނީ ދަނޑުވެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް ރާއްޖޭ މޫސުން ހުންނަ ގޮތުން ދޯ. އެހެންވެގެން އަޅުގަނޑުވެސް މިކަން މި ކުރީ. މިހާރު ދެން އަޅުމެންނަށް މި ފެންނަނީ ރާއްޖޭގަ ވެސް ހަމަ ވަރަށް މަދުން ނޫނީ އާއެއްޗެއް މި ހައްދާ ތަން ވަރަށް ނުފެނޭ. ދެން މި ބޭނުންކުރާ ތަރުކާރީގެ ބައި ގިނަ ބާވަތްތަކަކީ ވެސް މި ރާއްޖޭން ބޭރުން މި ގެންނަ ބާވަތް. ކީއްތޯ ފާހަގަކުރާނީ މިހާރު ޒަމާނީ ދަނޑުވެރިކަމަކަށް ރާއްޖޭގަ މިސްރާބު މިހެން ހުރިއިރުގަ އިތުރު އަޅުމެންގެ ރާއްޖޭން ނުލިބޭ އިތުރު ބާވަތެއް މި ހެއްދާނެ؟ އަޅުގަނޑުގެ މައުލޫމާތު ލިބިފަވާ މިންވަރަށް ބަލާފި ކަމުގަ ވަންޏާމު ރާއްޖޭގަ އަޅުގަނޑުމެން އާއްމުކޮށް ހިނގާ ބަލަމާ، މި އަޅުގަނޑުމެން މިހާރު ޑްރެގަން ފްރޫޓް ރާއްޖެ ކުރީގަ ނުހުންނަ އެއްޗެއް މިހާރު އޭތި އެ ތައާރަފް އުފައްދަން ފެށީ ކިހިނެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މޭބިސް ކަދުރު އެބަ ރާއްޖޭގަ ހެދޭ، އަޅަން ވެސް އަޅާ. އެހެންވީމަ ދެން އޭގެ އިލްމު އިތުރަށް ހޯދައިގެން އެއާ ބެހޭ ފުރިހަމަ މައުލޫމާތު ހޯދައިގެން އަޅުގަނޑުމެންނަށް އެކަން ވެސް ކުރެވިދާނެ. އެއާ ބެހޭ މައުލޫމާތު ހޯދަން ދިރާސާއެއް ކޮށްގެން ކުރީމަ އަޅުގަނޑުގެ ލިބޭ މައުލޫމާތު ވެއްޖިއްޔާމު އެ ގަސްތައް އެ އިންދާ ތަނަކަށް އެ އެއްޗަކަށް އެ ބޭނުންވާ ޝަރުތު. މިސާލަކަށް ޓެމްޕަރޭޗަރ ވެއްޖިއްޔާ ޓެމްޕަރޭޗަރ، މި އަލިވިއްޔާ އަލި، ފެނުގެ ކޮލިޓީ ބޭނުންވިއްޔާ ނުވަތަ ކާނާގެ ދެ ކާނާ ސްޓޭބަލް ކުރަން ހަމަޖެއްސުން ވެއްޖިއްޔާމު އެކަންކަން ހަމަޖެއްސީމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދިވެހިރާއްޖެ ކަމަކު ހެއްދޭ. ކުރިއަށް އޮތް 10 އަހަރަށް އަޅުގަނޑަށް މިހާރަށް ބެލެވޭ ގޮތުގަ ވެއްޖެ އަޅުގަނޑަށް މި ދޭތެރޭ މި ކުރެވުނު ގާތްގަނޑަކަށް 9 މަސް ނުވަތަ 3-4 އަހަރެއް އިނގޭތަ؟ އަޅުގަނޑަށް މި ކުރެވުނު ތަޖުރިބާ ބަލާލާއިރުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ޒަމާނީ ދަނޑުވެރިކަމަށް ދާން ވަރަށް ގިނަ ފަރާތްތައް ބޭނުންވޭ. އިނގޭތަ؟ ވަރަށް ގިނަ ފަރާތްތައް ދާން ބޭނުންވޭ އެ ޒަމާނީ ދަނޑުވެރިކަމަށް. އެހެންނަމަވެސް އެބޭފުޅުންގެ ފަރާތްތަކުން ވެސް ފެންނަ ފެނުމުގެ ސުވާލަކީ ކުރިއަށް އޮތް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭގެ އަދި އިތުރަށް މި ކަމާބެހޭ ފަރާތްތަކުން އަދި އިތުރަށް ދިރާސާއެއް ކުރައްވަން ވިއްޔޭ މިކަން ފުޅާ ކުރެވޭނެ ކޮން ލުއި ގޮތްތަކެއް ހޯދައިގެންތޯ. އެގޮތްތައް ހޯދައިފިއްޔާ އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތާ އަޅުގަނޑަށް ކޮންޓެކްޓުވާ ދަނޑުވެރިކަމާ ބެހޭ ގުޅުން ހުރި ބޭފުޅުންގެ ތެރެއިން 2786 ދަނޑުވެރިންނަށް ބަލާއިރުގަ އޭގެ ތެރެއިން އަޅުގަނޑު ހޮވާލިއިރުގަ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން ބޭނުންވޭ ޒަމާނީ ދަނޑުވެރިކަން ކުރަން. ނަމަވެސް އެ ދަނޑުވެރިކަމުގަ ކުރަންޖެހޭ އިންވެސްޓާ އެއްކަލަ މާކެޓިންނާ މި ދެކަންތަކާ ގުޅުވާ ހުރިގެން އެ ބޭފުޅުންނަށް ލޯނެއް ނަގަން ވެސް އަދި ހަރަދެއް ކުރަން ކުޑަ ފަސްޖެހުމަކަށް އާދޭ. ދެން ރަށްރަށުގެ ބިންތައް ދޫކުރުމުގަ އެކަންކަމަށް ވިސްނާގެން ގްރީން ހައުސް ދަނޑުތަކާ ގްރައުންޑް ފާމިން ބިންމަތީގެ ދަނޑުވެރިކަން ކުރާ ސަރަހައްދުތައް ބަހާލައިގެން ކޮންމެ ރަށަކުން ވެސް ގުޅިގެން މިކަން ކޮށްފި ކަމުގަ ވަންޏާމު ކުރިއަށް އޮތް މުސްތަގުބަލަށް އަޅުގަނޑު ފެންނަނީ ހަމަ ރަނގަޅު ހިސާބަކަށް ދެވިދާނެ. ބޮޑެތި ދަނޑުތަކުގަ މި ދަނޑުވެރިކަން ކުރުމުގެ ބަދަލުގަ މި ގޭދޮށުގަ މި ދަނޑުވެރިކަން ކުރުމަކީ ވެސް ހަމަ މި އޮންނަ ކަމެއް. އެގޮތުން މި ހޯމް ގާޑެނިންއޭ އަޅުމެން މި ކިޔަނީ. މިވެސް އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. މި ގޭދޮށުގަ އަމިއްލަ އަތުން މި ތަކެތި ހައްދައިގެން މި ގަންނަ ތަކެތި މަދުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ގޭދޮށުގަ މި ދަނޑުވެރިކަން ކުރުން މި ބޮޑެތި ދަނޑުތަކުގަ ކުރުމުގެ ބަދަލުގަ މި ގޭދޮށުގަ މި ކުރެވޭ ހޯމް ގާޑެނިންއަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ މިހާރު ދަނޑުތަކުގަ އަޅުގަނޑު ވާގޮތަކީ ދޯ، ދެން ވަޒީފާ ގޮތުން އެހާ ދުރަކަށް ނުދެވޭ ދޯ. ދެން ހެނދުނު ހަމަ ތެދުވާ ގޮތަށް ވެސް މިއަށް ފެން ޖަހާލެވޭނެ. ދެން އަނެއްކާ ހަވީރު ދަޅާ ގޮސް ހަމަ މިތަނަށް ގޭދޮރު ފެން ޖަހާލެވޭނެ. ދަނޑުގަ އެހާ ދުރަށްވީމަ އަޅުގަނޑުމެން ވަޒީފާ ގޮތުން ވީމަ ނުދެވޭ ދޯ. އެހެންވީމަ ގޭދޮރުގަ މި ހައްދަނީ މި އެއްޗިހި ދެން ގަނެ އަޅުގަނޑުމެންނަށް ނުގަނެ ލިބޭ ވަރަށް މިތަ ހައްދާދަނީ ބަށި، ބަރަބޯ، ބިލެތް، ދެން މިރުސް އެއްޗިހި ހަމަ އަޅުގަނޑުމެން ކާލާ ވަރަށް ހަމަ ހައްދަން ގޭދޮރުގަ. އަސްލު ވަރަށް ރަނގަޅު ކަމެއް މީ. މި އަނެއްހެން މުސާރައެއްގަ، މުސާރައަށް މަސައްކަތް ކުރާ އަނެއް ވާހަކަ ގޭގަ އެ ކުރާ މަސައްކަތުގެ ބޭރަށް އަޅުގަނޑުމެން ގޭގަ ކާންބޯން އަނެއް އެއްޗިހި ގަނެ ހެދުމަށް ވަރަށް ބޮޑު އަނެއް އާމްދަނީއެއް ލިބުމަށް އަނެއްހެން ރަނގަޅު ކަމެއް. މިހާރު ގޭގަ ބޭނުން ކުރާ ތަކެތި އެއްޗިހި ގަންނަން އެ ގޭން އެ ކުރާ މަސައްކަތުން ވަރަށް ބޮޑު ނަފާއެއް ލިބޭ. މިހާރު އަޅުގަނޑު މި ކޮޕީފަތް، މި އާންމުކޮށް ކޮޕީފަތުން ހަމަ ރަނގަޅު އެއްޗެއް ލިބޭ. ދެން އަނެއްހެން ބުނާނަމަ މިރުސް އެއްޗިހި، މިރުހުން ވެސް ހަމަ ރަނގަޅު އާމްދަނީއެއް ލިބޭ ހަމަ ބޭނުން ކުރަން. މި ވާހަކައަކީ ގޭ މުސާރައިގެ ލިބޭ މުސާރަޔާ ނުޖެހި އަޅުގަނޑުމެން ގޭގަ ބޭނުން ކޮށްލާ ވަރަށް ހަމަ ކަންކަން ކުރާ ވަރަށް ރުފިޔާ ހަމަ ލިބޭ އަޅުގަނޑުމެންނަށް ކޮޕީފަތުން ވެސް ހަމަ. އޭގެ ވާގޮތަކީ އަޅުގަނޑުމެން ހެއްދީމަ ޔަގީންކަން އޮންނާނެ ދޯ މީގަ މީ ހަމަ އަސްލު މީ ކަން މީ ނުވަތަ ބޭހުގެ އަސަރު ކުޑަ އެއްޗިހިކަން ޔަގީންކަން އޮންނާނެ އަޅުގަނޑުމެން އަމިއްލަ ހެއްދީމަ. އެހެން ގަނެ ވިއްކާ ފަރާތްތަކުން ގަތީމަ ވާގޮތަކީ އަޅުގަނޑުމެން ޔަގީންކަމެއް ނޯންނާނެ މީ ކޮންމެ ކޮންދުވަހަކު މީގަ ބޭސް ޖެހީކީ. ނޫނީ މީ ކިހިނެއް ހައްދާފަ އެއްޗެއްކަން ނޭނގޭނެ. އެހެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ޔަގީންކަން އަޅުގަނޑުމެން ގޯތިދޮރުގަ ހައްދާލީމަ މީ އަޅުގަނޑުމެންނަށް މީހެއް ހައްދާފަ ހުރި އެއްޗިހިކަން އަޅުގަނޑުމެން ކާންވީ މީތި ކަން ގޮތަށް. އެހެންވީމަ އިހްސާސް ވަރަށް ބޮޑު ޔަގީންކަން އޮވޭ. މި ގޮއިދޫގެ ދަނޑުވެރިކަމަށް ބަލާއިރުގަ ހަމަ ޒަމާނީ ދަނޑުވެރިކަމާ ދިމާލަށް މިސްރާބް ޖަހާފަ ހުރި ކޮބާތޯ ގޮއިދޫގެ މި ދަނޑުވެރިންނަށް މި ފަހިކޮށްދޭން ޖެހޭ ފުރުސަތުތަކާ މި ގޮއިދޫގެ ދަނޑުވެރިކަން ކުރިއެރުމަށްޓަކާ ކައުންސިލުން މި ކުރާ މަސައްކަތަކީ؟ އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ގޮއިދޫގަ މިހާރު މި ކުރާ ދަނޑުވެރިކަން ކުރާތާ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެހެން. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް މި ހަގީގަތުގަ ދަނޑުވެރިކަން ކުރިއަރާ ދާނީ ޒަމާނާ އެއްގޮތަށް ދަނޑުވެރިކަން ބަދަލުކޮށްގެން. ދެން ކުރީގަ އަޅުގަނޑުމެން ކުރަމުން މިއަންނަނީ ހަމަ ބިމުގަ ކުރާ ދަނޑުވެރިކަން. މިހާރުވެސް މިރަށަށް ބަލާކަމަށް ވެއްޖެ ހަމަ ގިނަ ބަޔަކު ބިމުގަ ކުރާ ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެން ދަނޑުވެރިކަން އިތުރަށް ތަރައްގީކޮށް، ޒަމާނީ ވަސީލަތްތަކާއެކު ދަނޑުވެރިކަން ކުރާކަމަށް ވެއްޖިއްޔާ، އެބަ ޖެހޭ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރުމުގެ އާދަތަކަށް ހުރިހާ ދަނޑުވެރިން ވެސް ބަދަލުވާން. ދެން އަޅުގަނޑުމެން ކައުންސިލުން ވަރަށް ބޮޑަށް އިސްކަން ދޭން އެބަ މި ޒަމާނީ ދަނޑުވެރިކަމަށް ދަނޑުވެރިން ޝައުގުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކައުންސިލް ލެވެލްގަ ވެސް މަސައްކަތްތަކެއް ކުރަން. އެގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދަނޑުވެރިން ހޭލުންތެރި ކުރުމަށްޓަކާ، ދަނޑުވެރިކަމާ ބެހޭ މިނިސްޓްރީއާ ގުޅިގެން މި ހިންގޭ އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ކައުންސިލުން ވަރަށް ބޮޑު ދައުރެއް އަދާކޮށްގެން ވަރަށް ބޮޑަށް އެބަ ދަނޑުވެރިންނަށް ބާރު އަޅަން، މި ގްރީން ހައުސް ކަހަލަ މި ޒަމާނީ ވަސީލަތްތަކާ އެކު ދަނޑުވެރިކަން ކުރުން. އަޅުގަނޑަށް ހީވަނީ ދަނޑުވެރިންނޭ ބުނީމަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވިފަ މި އިންނަނީ ދަނޑުވެރިކަމަކީ ވަރަށް ހަޑި، ވަރަށް ގިނަ އަވީގަ އުޅެން ޖެހޭ ވަރަށް ބުރަ މަސައްކަތެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭގަ މި އިންނަ ވިސްނުން ބަދަލު ކުރަން ޖެހޭ. މިކަން ކުރެވޭނީ ވަރަށް ބޮޑަށް އެވެއާނަސް ޕްރޮގްރާމްތަކެއްގެ ތެރެއިން އަދި ހަމަ އެއާއެކު ޒަމާނީ ދަނޑުވެރިކަން މީ ކިހާ ފަސޭހައިން ކުރެވިދާނެ ކަމެއްކަން، މިކަމަށް ފުރުސަތު އޮތީ ކިހިނެއްކަން، ކޮންމެސް ޕްރޮޖެކްޓްތަކެއްގެ ތެރެއިން އެބަ ޖެހޭ ދަނޑުވެރިންނަށް މިކަން ދައްކާލެވޭނެ ކަންތައްތަކެއް ފަހިވާން. ދެން އެގޮތުން އަޅުގަނޑުމެން މިހާރު މިދިޔަ މުއްދަތެރޭގަ މެޕް ޕްރޮޖެކްޓު މިރަށުގަ ނަމޫނާ ދަނޑެއް ގާއިމް ކުރެވިފަ މިއިނީ ގްރީން ހައުސްގަ. މި ދަނޑުގަ ވަރަށް ގިނަ ދަނޑުވެރިން ހަމަ ހިލޭ ސާބަހަށް މަސައްކަތްކޮށްގެން ޒަމާނީ ދަނޑުވެރިކަން މީ ކުރެވިދާނެ ކަމެއްކަން އަދި މިކަމުން ރަނގަޅު ނަފާއެއް ހޯދިދާނެ ކަން ދަނޑުވެރިންނަށް ވަރަށް ބޮޑަށް ސާބިތުވޭ. އަޅުގަނޑުމެން އެހެންވީމަ ވަރަށް ބޮޑަށް އިސްކަން ދެން ޒަމާނީ ދަނޑުވެރިކަމަށް ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ގޮއިދޫގެ ދަނޑުވެރިކަން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މީގެ 10 ވަރަކަށް އަހަރު ފަހުން މިހާރު މިކުރާ ދަނޑުވެރިކަމުގެ ބޮޑު ޕަސެންޓެއް އިރާދަކުރެއްވިޔާ ޒަމާނީ ދަނޑުވެރިކަމަށް ވާނެ. އެއީ އަދި ގްރީން ހައުސްގަ ކަމުގަ ވިޔަސް، އަދި ވާޓިކަލް ފާމިން ކަމުގަ ވިޔަސް، އަދި ހައިޑްރޯޕޯނިކްސް ކަމުގަ ވިޔަސް، މި ޒަމާނީ ދަނޑުވެރިކަމަށް އަޅުގަނޑުމެން ބަދަލުވެގެން އަސްލު ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެން މި އޯޕަން ފީލްޑްގަ މިކުރާ ދަނޑުވެރިކަމުގަ މި ދިމާވާ މައްސަލަތައް ހައްލުވެ، އަދި މިކަމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަވެ، ދަނޑުވެރިންނަށް ހަގީގީ އަސްލު ފައިދާ ލިބިގެންދާނެ. ގޮއިދޫގެ ދަނޑުވެރިކަމަށް ބަލާއިރުގަ މި އަދިވެސް ހަމަ ގިނަ ބަޔަކު ދަނޑުވެރިކަން ކުރަމުން މިދަނީ ސީޒަންކޮށް، މާނައަކީ ރަމަޟާން މަހާ ދިމާކޮށް އެންމެ ގިނަ ބަޔަކު ދަނޑުވެރިކަން މި ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ މި މާކެޓަށް ބޭނުންވާ ގޮތަށް މި އޭގެ ވެރައިޓީތައް ވެސް އަދި އެ ސަޕްލަޔަރުން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން ދަނޑުވެރިކަމުގެ ވައްޓަފާޅިއަށް ބަދަލު ގެނެސްގެން ހަގީގީ މާކެޓެއް އަޅުގަނޑުމެންނަށް ހޯދިދާނެހެން. މިސާލަކަށް ގޮއިދޫގަ ރަމަޟާން މަހަށް ހަމައެކަނި ކަރާ ހެއްދިކަމުގަ ވިޔަސް، ކަރާ އެކަނި ގަންނަ ސަޕްލަޔަރުންނެއް ނާންނާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެކަމެއް ކުރަން. އެއްކަމަކީ އަބަދުވެސް ދަނޑުވެރިކަން ކުރަން އެބަ ޖެހޭ އެކަށީގެންވާ އަދަދެއްގެ ދަނޑުވެރިން ރަށުގަ. އެ ރަނގަޅު ކުއަންޓިޓީއެއް ގޮއިދޫގަ އުފެއްދެން ޖެހޭ. ހަމަ އެއާއެއްކޮށް ރިސޯޓް މާކެޓަށް ބެލިޔަސް، ރިސޯޓް މާކެޓަށް އެބަ، ރިސޯޓަށް ކޮންމެ ދުވަހަކު އެބަ ބޭނުންވޭ ކަރާ ވެސް، ބަރަބޯ ވެސް، ބަށި ވެސް، މިރުސް ވެސް. އެހެންވީމަ އެ ސަޕްލަޔަރުން އެ ބޭނުންވާ ހުރިހާ ވެރައިޓީތަކެއް އެބަ ޖެހޭ ހެއްދެން. އޭރުން އަޅުގަނޑުމެންނަށް މާކެޓް ލިބޭނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ހުރިހާ މޫސުމެއްގަވެސް ދަނޑުވެރިންނަށް އެ ހުރިހާ ބާވަތެއްގެ ތަކެތި ހެއްދޭ ކަމަށް ވެއްޖިއްޔާ، ގޮއިދޫގަ މާކެޓު އުފެދޭނެ. އެހެންވީމަ، މިހާރު ދަނޑުވެރިކަން މިކުރާ ވައްޓަފާޅީގެ ސަބަބުން މާކެޓަށް އެބައިން ހުރަސްތަކެއް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. މިހާރު އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދާ ވެލިއު އެޑް މި ޕްރޮޖެކްޓަކީ ހަމަ ވަރަށް އުއްމީދީ ޕްރޮޖެކްޓެއް. މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ކުރިން މިދެއްކީ މާކެޓްގެ ވާހަކަ. މިހާރު އަޅުގަނޑުމެން މި އުފައްދާ ތަކެތިން ކޮންމެސް ބާވަތްތަކެއް އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މާކެޓް ނުކުރެވި ދަނޑުގެ މި ބާކީވާ ތަކެތި ޕްރޮސެސް ކޮށްގެން އެއަށް ވެލިއު އެޑް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ، އެއީ ހަމަ މިހާރު މިއޮތް މާކެޓު މައްސަލަ ވެސް ހައްލަކަށް ވާނެ. އަނެއްކާ ދަނޑުވެރިންނަށް އިތުރު ނަފާވެރިކަމެއް އެކަމުން ވެސް ލިބިގެންދާނެ. އެހެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދެއް މިހާރު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ސާކް ޑިވެލޮޕްމަންޓް ފަންޑުގެ އެހީގަ ސަރުކާރާ ގުޅިގެން މި ގެންދާ ޕްރޮޖެކްޓު ކާމިޔާބުވެ، މި ޕްރޮޖެކްޓުގަ މި ވެލިއު އެޑްކޮށް މި އަޅުގަނޑުމެންނަށް ތަކެތި އުފެއްދިއްޖެ ކަމަށް ވެއްޖިއްޔާ، މީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެގޮތަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެހެންމަ މި އަހަރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަހަލަ ޕްލޭންތައް ރޭވިފަ މިއޮތީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ދަނޑުވެރިންނަށް މި ދިމާވާ މައްސަލަތައް ހައްލު ކުރުމުގަ ދަނޑުވެރިންނާ ގުޅިގެން އެއް އަހަރުން އަނެއް އަހަރަށް އަޅުގަނޑުމެން ދަނޑުވެރިންނަށް ދޭ އެހީތެރިކަން އިތުރުކޮށް، ގުޅިގެން މަސައްކަތްކޮށްގެން މި ސިނާއަތް ކުރިއެރުން އަސްލު އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ. މިއަހަރުގެ ގައުމީ ދަނޑުވެރިންގެ ދުވަހުގެ ހާއްސަ ޕްރޮގްރާމް އަޅުމެން މި ގެނެސްދިނީ ޝަވިޔަނި އަތޮޅު ގޮއިދޫއިން. ގޮއިދޫއަކީ މީ ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ކުރާ ރަށެއްކަން ވެސް ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން އެނގިގެން ގޮއްސި. މި ރަށުގެ ދަނޑުވެރިންނަށް ދިމާވާ ގޮންޖެހުންތަކާ އަދި ދަނޑުވެރިންގެ ކުރިއެރުމަށްޓަކާ ކައުންސިލުން ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ ވާހަކަ ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދީފިން. އުއްމީދު މިކުރަނީ މި ޕްރޮގްރާމުން ވެސް ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ މި ދާ މިސްރާބާ އަދި މިހާރު ގޮއްސަ އޮތް ހިސާބުގެ މުހިއްމު މައުލޫމާތުތަކެއް ވެސް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.